ސްޓިކާ ޓެޓޫ ޖެހުމަކީ ހުއްދަވާނެ ކަމެއްތޯ؟ ޓެޓޫގެ ތެރޭގަ އެބައޮތް ޝަރުޢީ ގޮތުން ހަމަ ޞަރީޙަކޮށް ކަނޑައެޅިގެން މަނާ ކުރައްވާ، ޙަރާމް ކުރައްވާފަ ޓެޓޫ. އެއީ އަޅުމެން މި އާންމުކޮށް މި ޖަހާ ހަންގަނޑު އެތެރެއަށް، ހަށިގަނޑުގެ އެތެރެއަށް މި ޓެޓޫ ޖެހުން ދެއްތޯ. އެ ޓެޓޫއަކީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް، އެއީ ބޮޑުވެގެންވާ ފާފައެއް. އަދި ހަމަ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދޫފުޅުން އެ މީހަކަށް ލަޢުނަތް ލެއްވިގެންވާ މީހެއްކަމުގަ ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަ. އެހެންވީމަ އެއީ ލަޢުނަތް ލެއްވިގެންވާ ޢަމަލެއް، އެއީ ޙަރާމް ކަމެއް މިދެންނެވި ގޮތަށް ހަށިގަނޑުގެ މަސްގަނޑު ތެރެއަށް ނުވަތަ ހަންގަނޑު ދަށަށް ޓެޓޫ ޖެހުމަކީ. އެއީ އަނެއްކާ އެއީ ފާސިޤުންގެ ޢަމަލެއް، ވިޔާނުދާ ވައްޓަފާޅިއެއް، ނުބައި ބައެއްގެ ސުލޫކިއްޔާތެއް އަސްލުގަ މި ޓެޓޫ މިހެން ޖެހި ހެދުމަކީ. ދެން މި ޖަހަނީ ސްޓިކާއެއް ހަންގަނޑު މައްޗަށް. ހަންގަނޑު މައްޗަށް ޖަހާ ސްޓިކާގެ ފިލާ އެއްޗެއް. އެހެން ވެއްޖެއްޔާ އޭގެ ނުބައިކަމުގެ ދަރަޖަ ހަންގަނޑު އެތެރެއަށް ޖަހާ އެއްޗަކާ އެއްވަރެއް ނުވާނެ. އެހެން ނަމަވެސް އެކަން ވެސް ވެގެންދާނެ ނުބައި ކަމަކަށް. އެއީ ކީއްވެގެންތޯ؟ އެއީ މި ނުބައި ކަމެއް، ނުބައި މީހުންނާ ވައްޓަފާޅި، މި ބަހަނަ ވައްތަރުމަކީ ވެސް. އެ ޙަދީޘްގަ ވާރިދުވެގެން އައިސް، "من تشبه بقوم فهو منهم." ބަޔަކު ބަޔަކާ، މީހަކު ބަޔަކާ ވައްތަރުވެގެންފިއްޔާ އެއީ އެމީހުންގެ ތެރެއިން ވާ މީހެކޭ. އެހެން އަޅުގަނޑުމެންގެ އިސްލާމުންގެ ސުލޫކިއްޔާތެއް ނޫން އަޅުގަނޑުމެން ހަށިގަނޑު ތަންތަނުގަ މިދެންނެވި ގޮތަށް އެ ޓެޓޫ ފާޑު ފާޑަށް އެއްޗިހި ކުރަހާ ހަދައިގެން އުޅުމަކީ.